สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับผม มาเด้อครับเด้อ มากินข้าวอยู่ไฮ่อยู่นานำกันครับ กับทีมงาน ทีมงานหยังน้อมื้อนี้ เอาทีมงานซอยตัวเองเลยครับ บ่าวลิโกว่า แต่มื้อนี้ผมได้แนวแซ่บมาครับ เพราะว่าเป็นหยังที่ขึ้นไปกินนำน้าเซฟ เพิ่นนั่น พวกตีนงัว ดังงัว พวกหางงัวล่ะครับ ผมก็เลยให้เพิ่นสั่งให้ครับผม ชุดพิเศษได้ครบเบิดเลย ได้ส่วนดังงัว นี่ครับ ดัง นี่ดังเด้อครับนี่ โอ้ เป็นแดว ดัง ดังก่อนนี่ อันนี้นี่น่ารัก ดังก่อน ดังยังนี่ ดังงัว บ่แม่นดอกว่าดังไฟ โอ้โห รับไม่ทันครับผม อันนี้คือส้นตีนดูดิ นี่นะครับ เนี่ยใส่มา บ่ใส่ นี่ครับ ชุดเซตนี่ 300 ครับผม นี่ ทั้งเจาะพร้อมบ่ เออ ได้เบิด โอ้ย นี่ครับ เอาตั้งแต่หาง เอาตั้งแต่หางกับอันสอง เอาแต่หู กับ 300 เมื่อ เอาแต่หางกับหูก็เกินแล้วนะ นี่ครับ หูครับผม หาง เออ มันเป็นผ้ากันเป็นอัน นี่ตีนครับผม นี่ หูก็ได้ครบพร้อมเด้ หูมันมีจักข้าง ว้าย สองบ่ เฮ้ย งัวมีหูใส่จักข้าง ตีนก็มีสี่ครับผม หูมีสอง หางก็มีหางเดียวครับผม นี่ ครบบ่ครับ ป้ามึงบ่ที่มีหูซ้ายสองข้าง นี่ครับ ชุดเซตอีกชุดคุ้มเลยครับ มีที่เดียว อยู่ในนี่แหละ ให้ ลองได้เฮา ให้เจ้าสั่ง สิกิน โอ้ นั่นคือสิเอา สนใจนี่บ่ครับ สนใจอยู่ครับ โอ้ย โอ้ย มาแล้วครับ เฮ้ย น่ารักจังเลยนะครับ โอ้ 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 สิเล่นของไง นี่ครับ ผมได้ปลาไหลมาครับผม อ๋อ แต่แบบ มันหลายมื้อแล้วจนมันสิจ่อยแล้ว มันจ่อยเบิดแล้ว ป้อมกิน เอาโลด เนาะ มันนักโทษประหารมันแล้ว ป้อมมันบ่ ป้อมโลด อันนั้นก็เผาไว้ ป้อมกับหมก โอ้ย อ่อมแล้ว เดี๋ยวผมติดใจมื้อนั้นครับ ก็เลยคิดฮอดบ่าวลิโกให้เพิ่นอ่อมสู่กินก็ได้ คือมื้อนั้นแซ่บอีหลี อ่อมปลาไหลยักษ์ครับผม อันนั้นก็เอาเผาไว้ ตัวเสียบใส่ ดังไฟเป็นกองใหญ่เผาไว้ แม่นอีหลี เฮ็ดโลดมึงนั่น เออ ผมก็สิเฮ็ดดอก โอ้ ดีครับ เซตสุดคุ้มเลย เดี๋ยวว่าบางคนเพิ่นคอมเมนต์เข้ามาว่า โอ้ แต่หางเดียวก็ 300 แล้วครับ ว่าซั่น แต่ว่าอยู่นี่คุ้มครับผม คุ้มสุดคุ้มเลย นี่จังแบบแนวกินยากแต่ว่าแซ่บสุดยอดครับผม แนวส่วนสิเฮ็ดสิได้กินเด้ ต้องลนไฟเผา ต้มดีๆ ขูดดีๆ ล้างดีๆ เห็นบ่ เซฟเพิ่นกำลังเฮ็ดอยู่นะครับ อันนี้ส่วนดังเลยครับ เอาฝอยขัดหม้อขัดให้มันนวลคือยังหน้าเจ้าของเลยครับผม มีขวานขาวคนนี้ โอ้ เออ เดี๋ยว นั่นแหละ เอ้ย อันนี้ผมเอา บ่ได้เฮ็ดหยังมาเลยครับ นี่มันเกิดเอง เห็ดขอนขาวครับผม มันเป็นความ นี่ดิ อยู่นำ อิ่มหนึ่งพุ่นเอา พุ่นนะครับ อยู่ข้างๆ ก็มี เนี่ย เออ ในการ อันขอนไม้ขามของผมมันเกิดขึ้นมาเอง มันแบบ มันระบบซุ่มซื่น ธรรมชาติแท้แน่นอน มันต้องดังไฟของไง ค่อยมึงกินสิเหรอ เดี๋ยวเอาหม้อมาให้ นี่ครับ นี่ดังวัวครับผม นี่ซอยย่างดีๆ เฮาก็ไปซอยเฮ็ดแจ่วขมๆ ขึ้นครับผม คันบ่อยากใส่ความยาก บ่ต้องทุบคักเด้อ บ่ต้องโขลกคัก ให้มันขี้ดำๆ มันติดลำเสียหลายหน่อย เอาความขมจากอันนั้นเนาะ นี่มันต้องข้น โอ้ นี่ บ่ใส่เลือดมันบ่แล้ว คันบ่าวเล็กโคได้ลงมือลงหยังเลย ประทานโทษ ก็สิกินได้บ่ได้ ว่ากันทีหลัง ยำแหลกๆ ก็คือลงโลด เดี๋ยวนี้เดี๋ยวอื่นยืดเด้ย เออ นี่ครับ เลือดมันออกก่อน นี่แหละครับ สูตรเหนียวอีหลีครับผม ต้องใส่น้ำตกนำ เหนียวอีหลี เราอ่อมเหมือนติดใจเลย เลยหาวัตถุดิบมาให้เพิ่น ให้เพิ่นโซ่ครับผม เออ หาวัตถุดิบมาให้เพิ่นหามาเอง หามาเองนี่ เพิ่นจะหา นี่ล่ะวัตถุดิบ ต้น ไอ้ อันนี้ฉบับที่แรก โอ้ อันวัตถุดิบอันนี้ก่อนหัวเชื้อเลยเลยนี่ นี่ครับ สูตรเข้มข้นเฮาเลือดอย่าให้ ก็ยังเฮาปาดคอ เพื่อนครับ คอเป็ดคอไก่แหละครับผม เพื่อนแล้วก็อันก๋วยเตี๋ยวน้ำตก โอ้ หาคน โอ้ โอ้ ตัวใหญ่อีหลีนะครับ อ้าว รางวัล โอ้ คาวเนาะ อย่าคาว เฮียบอกว่าคาวนี่ คาวเดียวเบิดนี่ เอ้า กึ๊บ เฮ้ย คักอยู่พี่น้อง บอกอยู่ว่างัวแดงแท้ โอ้ เคยเฮ็ด เฮ็ดอันนี้กินแล้วเด้อยู่เฮียน ว่าหากินอ้อมปลาไหลออกว่า นี่จัดไปครับผม นี่ครับ เป็นปลาไหลตัวเดียว คนยามันจังพอดีขึ้นฮอด นี่ครับ เพิ่นหามาเองนะครับ ผักพวกมะออม เอาไว้เน่าไว้นี่ บ่ได้ออมใส่เรียบเน่านะ โอ้ เดี๋ยวบอก เอาลงไป ครับ เก็บออกไปเคี้ยว เอา บ่ได้ใส่ บ่ได้ออมใส่ผักไส่นะครับมื้อนี้ ออมใส่หม้อครับผม นี่ล่ะ ใส่ผักก็พอ ใส่ผักใส่ดอก ใส่ผักนี่ละ ผมใส่บักนาวใส่อยู่ มันคือเสียง ลูกไส้หล่าครับผม ทักทายเอฟซีหน่อยเร็ว นี่มากันไกลกว่าคู่มือ โอ้ นี่ครับ นี่ครับ โอ้ยหนาไปแล้ว ดังงัวว่า งัวน้อยเด้ กับแจ่วขมๆ ใส่แล้วบ่แจ่ว โอ้ ดีขมบ่ แจ่วขม แจ่วขม คือแบบหยาบๆ หน่อยครับผม งัวน้อยยังไงคือหยาบอะ มันก็เป็นเด็ดมันแล้ว สวัสดีครับ โอ้ คักอยู่ แจ่วส้มครับ แจ่วส้ม เห็นกินเนี่ย นะ แจ่วส้ม เอาบีสำเร็จเด้อลุง แจ่วส้มก็ โอ้ย คือบ่เอาหอมมันมาใส่ปะ หอมแดง หอมแดงนะ กูเก็บมาตั้งแต่นั้น ว่าสิบ่ได้ว่าปลาไหลนี่ เก็บไปลุงเทิง แน่นอน แน่นอน นี่เห็นไหม นี่ก็พอแล้ว นี่ครับ สูตรเด็ด เฮ็ดเป็ดเรียบร้อยเสร็จแล้ววะ ตำพริกกับหัวพริกไทยพอ หมดเลย บ่มีอยู่นี่ มึงกูจะให้หมูมานำ มีอยู่ในไทยกูเห็นอยู่ อันนั้นยอดบักบัว เอาละไว้ให้มันจะไปเฮ็ดเถาะ อันเน่าเงี้ยเงี้ย ครับ ใส่แบบปลาร้าจักหน่อย เอานัวมาบาดนี่ โอ้ นั่นบ่ โอ้ มันเข้มโพด เพราะว่าน้ำปลาแดกได้การแล้ว เกลือก็มีอยู่เด้ เอาละ บ่ แต่น้ำ ปกติแล้วน้ำปลานี่บ่ อันนี้ปานใดเด้ ขอแต่ว่ามีน้ำปลาแดกนะ โอเคเลย คนสี่คนนี่บอกกูตำกุ้งเนาะ โอ้ย เอา คนแล้ว มนุษย์แล้ว กูตำเสียบ แง่วไป ดันเข้าไป นี่ละ โอ้ บัวซ่า โอ้ ข้างแล้วก็แล้ว เอาใส่มีหม่องเอาใส่อยู่ มาฆ่าถือตุโลตุโลอยู่นี่นะ อยู่วางบ่ คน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 แล่นเลยบ่ อย่าให้บ่าวเล็กโคลงมือเองนะ หย่อนลงไป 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 ความอร่อยจงบังเกิด ใส่มุนพร้อม สุดยอดเลยครับ ยอดเมนูเลยวันนี้ เซตนี้ ต้องมาหาผมอย่างเดียวครับผม จั่งสิได้ซ้ำนี่ เออ นี่ โอ้ ใส่ผักแล้วครับ ใส่ตัวมันหม้อเดียวแล้วเนาะ บ่ทัน คือบ่เอาวางไว้ มือบ่วาง เอ้า พูดแล้วมันถึง เอาไป บ่ยังปรุงวะ เออ ปรุงไปแล้วสิลูก ครับ ดังงัวครับผม ได้การแล้วครับครัว กินเลยนะ โอ้ เป็นตาแซ่บคือหน้าตาบ่าวเลโคแท้นี่แหม ของข่อยเป็นตาแซ่บคือหน้าตา คันแม่นผู้อื่น คันแม่นซุมเจ้าเฮ็ดนี่สิบ่แซ่บคักกว่านี้บ่ บ่ทันชิมเลยข่อย ป้าติโท สุดยอดครับ เป็นตากิน เป็นตาแซ่บครับผม เอาออกนี้เลยบัดทีนี้ซุมนี่ เคลียร์ บ่ต้องเอาออกจากหม้อ เอาช้อนมาพอ บ่ ไม่ได้ มันสิได้เผาอันนั้น เอาปืนใหญ่ใส่เลย ครับ ส่วนดังงัวครับผม อ่อมปลาไหลครับมื้อนี้ เออ ต้องเอาน้อยๆ ใส่ นั่น เดี๋ยวมันต้องติด อยู่ในกะละมังนี่ น้อยใส่ โอ้ย สุดยอดครับผม กินเรื่อยๆ ครับผม จะได้เห็นคลิปอันศูนย์รวมความแซ่บ โอ้ ลมคัก อยากมาหาเซฟเล็กน้อยนะ เรื่องน้ำหาอันเคี่ยมตับ เลยได้การแล้ว ได้การแล้ว ไม่ต้องขยับ น้ำหาอันเคี่ยมตับ บ่เห็นดอก กูเดาผิดน่าจะเป็นอันนี้แหละ ขออนุญาตกินอีหลีอีหลอก่อนเด้อครับ มาที่นี่ อ่อมปลาไหล เบิดเท่านั้น นี่เคี่ยมตับไม่ใช่เหรอ ดูบ่เห็น ครับ ตามเลยครับ เบิดเท่านั้น ว่ามัน เบิดเท่านั้น อยู่ใกล้ ตัวใหญ่ใหญ่ แม่นอีหลีเว้ย อ่อมยังไงแซ่บนั่นครับผม สิบอกอยู่ ลืมดังงัวเลยครับ อ่อมปลาไหลแซ่บอีหลี ลืมเอาให้พ่อครัวครับผม มา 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 เก็บตัวนี้ เก็บตัวนี้ เก็บอิ่มก่อน เก็บไปรอบนึง งานรอบนึง บ่ได้ไปแล้ว ได้บ่ใช่ไหม โอ้โห ไปเลย จ่อให้หยัง นี่กูจ่อให้บ่ มีดแหลมก็มี จองเอาคือยังปาด แทง คือยังแทงหมูอยู่แล้ว ยังแทงงัวอยู่ ขังโค้งเลย ยิ่งงดอยู่แล้ว งดหยัง งด งดอย่างเดิม เออ เขาจะเอาเป็นเพียงเลยบัดนี้ ถามว่าอัน งดหยัง เขายิงเอาเด้อ เลเซอร์ยิงเอา มันนี่ กินให้หลายตัว มันสิบ่ฟื้น ก็บอกว่าอย่ามากินให้หลาย ผู้ยากผู้เจ็บก็มีตัวขวาง ผู้ยากมันแม่มึงผู้นอนเฝ้า กินให้หลาย เขาเดี๋ยวเอาให้เจาะเลือดอยู่สามไส้ เอาผลเลือดไปนำแหม ผักทุกอย่างนะ กินให้หลาย นวด มันจะหำได้หลาย หำไปคือเขาสิว่า กูสิทุบมันกูกิน มันสิว่านะ หรือ คือวันที่ 28 ฮอด 6 ทุ่มนี่ เขาบ่ให้กินหยังเลย 2 ทุ่มเลยเหรอ แม่นบ่ ก็ชั่วโมงอยู่นี่ จาก 6 ทุ่มไปไหม เป็นมื้อใหม่ไหม ว่าหมายเขาให้อดตั้ง 6 ชั่วโมงเหมือนกันเลย มื้อเขาสิไปตรวจเลือดมื้อ บ่ให้งดแต่ 2 ทุ่ม ตรวจเบาหวาน วันที่ 28 สิไปวันที่ 29 จาก 6 มื้อนี้วันที่ 28 6 ทุ่มนี่คือ จาก 6 ทุ่มไปคือบ่ให้กินหยัง น้ำก็บ่ให้กิน ก็ไปตรวจเบาหวานเขาให้งดแต่ 2 ทุ่มพี่ เจาะเลือดแล้ว เขาบอกเลย หาหยังกินข้าวกินเรื่อยๆ ว่าซั่นเขาว่า แล้วซั่นตัวเนาะ เขาได้ แล้วตัวเอาเขาต้องการแค่ตอน บ่ถามมีนกว่าถามแม่ทางผู้ถามตัวเขาอยู่นะ ผู้เราไปเฮ็ดก่อน เขากินไปแล้วนี่ ซั่นตัวเนาะ เขาก็เอา เขาก็วินิจฉัยโรค หรือว่าอันนี้ ตาม เขาย้านบ่ฟื้น เขาย้านไปเลยเห็นไหม ยิ่งเห็นไหม เขาใส่ยาสลบพร้อมเด้ บ่ขึ้นมาบ่ เจ็บแล้วเป็นอยู่ในใจครับผม ต้องไปสลาย ใครอยู่ไตบ่อยู่นี่นี่ มีนกว่า เขากินน้ำต้องบอกเขา เขาสิให้พัก 3 ชั่วโมง บาดนี่ขาดบ่แล้วกู เจอมอง มันยังเว้นต้มน้ำ เขาเผาอีก ต้ม ต้มน้ำเลย เอาลงลวกขึ้นหนูนี่ เออ ขาวพูนๆ พุ้นแหล้ว เขากันบ่ได้ เอาบ่ยำขึ้นเฮ็ด ปลาดุกยำบ่ขาดครับผม ตัวใหญ่ครับ ปลาไหล ยำขึ้นเฮ็ดบ่ได้บ่ ติดใจเลย ลูกโดดใส่น้ำบื้อนั่นเดียว นี่ละ มันคักแล้วนี่ เอาขวดมันออกก็ได้ครับ มันจะติดแข้ว หรือว่าติดฟัน นะครับ ใช้ความพยายามในการ โอ้ เพิ่นนั่น กินนั่น ฆ่าตอนกับแกล้ม ฆ่าดังงัวอยู่ครับผม เป็นอะไรแซ่บเนาะ นิดเดียว นิดเดียวได้แล้ว อื่นเดือดเลย ฮึบ เรากินหยังก็กินแต่แซ่บ เฮ็ดเรากินก็แซ่บครับผม มีแต่แนวดีๆ เด้ บ่าวเลยโค เฮ้ย มือจับเนาะ ผมก็ โอ้ กระดูกนะ แซ่บ แซ่บดิ๊กๆ นะ ปลาไหลตัวใหญ่ โอ้ มือบนโป้งคุณครับ หันไปหา โอ้ย ฮ้อนมือว่ะ เยี่ยมสูง บวกคักเลย หันไป บ่ต้องย่านว่าสิบ่มีข้าวขี้อะ เพียบ ขี้ดอกมันฆ่าเขามันอยู่ อ๋อ กระยากันบ่ บ่ได้ยากจัก ฮึบ เก่าออกจักวันนี้ขี้ก็ได้ พร้อมปลาไหลนี่ ต่อให้ บ่ต้องย่านว่าสิบ่มีข้าวขี้เฮียโลด นะครับ คักอยู่ นี่ครับ เฮาสิ เผา เผานี่ไว้ครับผม ไว้เดี๋ยวเฮาเฮ็ดเมนูต่อๆ ไปเรื่อยๆ ครับผม เผาแล้วอยากจะบอกอยู่ว่าเนี่ย ในกะละมังเต็มหางมันเผาหูมันเผา นั่งสองหู โอ้ย เนี่ยครับ จอกนั้นอีกจอกหนึ่งตัวนั้น ผู้ใดว่ามีสาม นี่ดิ จอกที่สี่ กูแล้วว่ามีสาม นี่แหละครับ เฮาเฮ็ด ดีกว่าจ่งไว้ ที่จริงผมมีแก๊สเตาอยู่ เอาแบงสิแหละครับ จั่งธรรมชาติ นี่แหละ ของแซ่บเฮ็ดยากครับผม แต่ว่าแซ่บ แซ่บดีครับ เด้อ สวัสดีครับ เบ้ย น่ารักจังเลย คักๆ ครับผม นี่ครับ หูงัวครับผม เราเผาแล้ว อันนี้ เผาในตีน แต่ที่เราเผาเรียบร้อย เราก็ไปขูดออก ขัดออกเลยครับ พอดีแบ่งให้ผู้ละตีนครับผม ไอ้เซฟเนี่ยตีนหนึ่ง ผมก็ให้บ่าวเลโคตีนหนึ่งครับผม ในการ โอ้ ฝนก็ตกมาแล้ว พี่น้องเอ้ย ข่าวพยากรณ์แม่นอีหลีครับผม ว่าสิเข้าวันที่ 20 ก็แม่นอีหลีครับ เข้าแล้ว พอดีแบบ คือสิบ่แฮงบ่ได้ดอกมั้ง ครับ แบ่งกันเมียกินพร้อม แต่ส่วนที่เหลือเราก็ไว้ไปเฮ็ดเมนูแซ่บๆ กินนำกันครับผม แล้วเราต้องต้มไปพร้อมครับ ตีน ตีนต้องต้มนะ ต้มเพิ่ม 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 ครับ หรือว่าเล็บมันเอาออกบ่ได้ เออ แต่ว่าไปซื้อนำตลาดเขาเอาต้มเรียบร้อยแล้ว ตีนละ 80 บาทครับผม นี่นะครับ อยู่ไฮ่อยู่นาคือเก่า ฝนตกบ้านนาอีกแล้วครับ มื้อนี้ ดีมีแฮงครับ เด้อ พบพ้อกันใหม่กับบ่าวไทบ้านอีกแล้ว สวัสดีครับ